ఆడళ్ళు కళ్ళు తాగుతారా సోకు సోలాకు ముఖం మీరాకు ఆడళ్ళు కళ్ళు తాగుతారంట అవునేమో కళ్ళద్దాల బాబు నీ వయసులో ఉన్నప్పుడు కోటుకి ఎంతుంటేనే 30 రూపాయలు 40 రూపాయలు కోట్లు ఉంటే అవునా కదా ఆడళ్ళు ఏమంటే కళ్ళు కలవాట అయ్యారు 30 రూపాయలు కోటలు 300 రూపాయలు అయింది ఆ 20 రూపాయలు 30 రూపాయలు బీరుకి 200 రూపాయలు మహిళా సంఘం మీటింగ్ లో పోవడం అవ్వలు మామిడి తోటలు చూసుకుంటూ కాదల్లో బీరు పోరేస్తారు సిగరెట్లు ఆడలు కల్లాగా దినోత్సవం చేసి వచ్చారు ఆగో ఎన్ని చెప్పినా వింటలేదు కన్న తల్లి సుశీల కానీ చేనులో 10 పుట్లు వంటితో మనకేమవుతుంది నాదా మన చేను లోపల ఏనాడు పట్టాడు వంచిన ముద్దే ఏనాడు గింజలు వండిన ముద్దే నాదా ఆగో అక్క బిల్ల రాదు చెల్ల బిల్ల చేతికి రాదు రాయి పిల్లగళ్ళకు ఏనాడు గాజులు పెడితే పైకాలు చేటంటారు లోడు పెట్టి నొప్పులకు చేటంటారు నాదా ఆగో నాకు బిడ్డలు కావాలన్నా అని కనకల కనకల కన్నీరు తీసుకుంటా భర్త పాదాలు మొక్కంగా ఓ బావ చిన్నవారు నీకు ఏనాడు బిడ్డల మీద నీకే ప్రేమ ఉన్నదానమ్మా ఆగో బిడ్డలంటే నాకు కూడా లేని ప్రేమ ఉన్నది లేని భ్రమ ఉన్నది కానీ ఆగో పూర్వ జన్మ సుకృత ఫలం కొద్ది పుణ్యం కొద్దేమో పురుషుడు ఉడతాడు బామా దానం కొద్దేమో పిలగన్ను ఎంత దానం ఎంతకంత పిలగన్ను ఉడతారమ్మా ఏ జన్మ లోపల ఏ బాబం వేసినవో తాగే బాబుల మన్ను వేసినవో తినే ఇత్తారు తీసేసినవో ఆగో గుంగులకు నిత్యం లేచినవో బామా గుండు దొంగలిచ్చినవోనమ్మా ఆగో ఈ జన్మ లోపల పాపగారి భగవంతుడు మనకు కొడుకుతోడు మనకు బిడ్డ పదవి లేదు ఆగో తిరుపతి తీరంగా నంది మానంది ఆగో కాశీ విమలవాడ యాత్రలు తిరిగి నీ ఎంబడి నేను రావాలంటే నా యొక్క తలము కాదు ఆగో నేను రాజ్యమేలే రాజును బామా నీ కింద 7 దాసళ్ళు ఉన్నారు 7 దాసళ్ళని మొడగట్టుకోను బొమ్మ అని ఆగో భార్యకు చెరువులు పెట్టి కమలమంతన్నావు ఈ రప్పతో రావగిరి పోకలు తోడకేసుకొని గాడికి బయలు పోతున్నాడు కచ్చరికాడికి భర్త ఎప్పుడు వాయను తడిబెడి తానం వేసింది తడి వస్త్రం విడిసింది పొడి వస్త్రం కట్టుకున్నది భార్య మమ్మల్ని బంగారు బొట్టు పెట్టుకొని ఇంకోసారి బొట్టు పెట్టుకున్నది అంతున అయోధ్యుడు కొమ్మల గోపాలకృష్ణుడు అద్దములో చూసింది సూత్రధని పేరు మిడలు వేసుకొని భగవంతా నా భర్త చెప్పిన విధంగా నాకు కొడుకుల తోడ బిడ్డలు కన్నా తల్లిని కావాలి నాని అమ్మ
ఇండ్లల్ల జనవంత బల్లల్ల వెలుగుకొని బండికి బారెట్లు కట్టుకున్నది ఇల్లన్నీ ఇనుసులు ఇనుపై పులుసులు చాంట నాగబర్లు సాగుతుంది చావంతుల వేదము దేవుళ్ళ పూజలు నేను ఒక్కదాన్ని ఎట్లా పోవాలి ఒక్కదాన్ని పోతే మర్యాద కాదు ఎడుగురు దాసుల్లో తీసుకపోతానా అని అమ్మ దాసిలాల ధర్మకంతలాల మీకన్నా ఎక్కువ నాకెవరు లేరమ్మా దాసి బిడ్డలంటే నా బిడ్డలతో సమానము రారి బిడ్డ దాసిలాల అని అమ్మా దాసి ఆ పక్క పాడే ఆ పొక్కే చిన్నగా ఉన్నది ఈ పొక్క పెద్దగా ఉన్నది గాలి నోరా లేకపోతే పైకి లైన్ మోరే మోరి కంటే పెద్దది లోపల ఏం చేస్తున్నదే నేనా ఒకని పెళ్ళాన్ని ఒకటి ఎత్తుకపోతే జాడకు పోయిన తండ్రి జాడకు చూస్తాను ఒకరి పెళ్ళాన్నట్ట కూడా ఎత్తుకపోతున్నాడు జాడకు పోయిన తండ్రి గురించి చూస్తాను గట్ల అంటే ఏమన్నట్టే నీకేనా తెలుసా నాకు తెలియకనే నీకేమెలక అయోధ్య నగరాన్ని పరిపాలన చేసేది దశరథుడు కన్న కొడుకు శ్రీరామచంద్రుడు రాముని భార్య ఎవరు సీతాదేవి సీతాదేవిని ఎత్తుకపోయింది ఎవరు రావణ బ్రహ్మ జాడకు పోయింది ఎవరు ఆంజనేయుని తండ్రి ఎవరు గాలిదేవుడు ఉడకపోతుందని గాలి కోసం చూస్తున్నావా ఏందవ్వా నా కడుపు లోపల ఒక్క కొడుకు నా కొడుకు సత్యశీలరాజు ఉండంగా కోడలు రమాదేవి యంత్రాల మాల లోపల ఉండంగా కోటి వరాలు పోసిన కోడల్ని బిడ్డ కాదు లక్ష వరాలు పోసిన నోడు కొడుకు కాదు నా భర్తతో నేను సతిపోరు పెట్టిన దేవుళ్ళ పూజలు అయితే దేవుళ్ళ పూజ కడితే పిల్లగాళ్ళు పుడతారా అని పోదామంటారా బాబా నేను ఎంబడి వస్తా గాని నీకు ఊళ్ళో మొగడున్నాడే మొగడు ఉంటేనేమో సంతాన బలం కావాలి నీకు మొగలు లేపాయ మొద్దులు లేపాయ నీకు ఇక్కడ సంతాన బలం అయితే ఈ ఊళ్ళో ఎవరు కూర్చుకుంటే వాళ్ళ పేరు అయితే ఈ కేకే నగర్ ఊళ్ళో జనకిడిచి పెట్టింది అంటున్నావా నాకు పెళ్లి కాలేదు అంటున్నావా నాకు భర్త లేదనుకుంటున్నావా నాకు మొగలు లేదనుకుంటున్నావా నాకు పెళ్లి కాలేదు అనుకుంటున్నావా నాకు పెళ్లి అయింది అంటే నీ మొగడున్నాడు మరి నాకు మొగలేదే మంగళసూత్రం మెడలా మా ఆయన నా హస్బెండ్ ఈ మందిరంలో ఉన్నాడు నేను ఎక్కడెక్కడ చెప్పిన ఎంబడే వస్తాడు అయ్యో అత్తడు నేను నాటయ్య పోతే నార్మయ్య వస్తాడు పత్తిగల పోతే కుప్పల్ది వస్తాడు నేను దొరికి పోతే లోట పట్టుకొస్తున్నా గడి కుప్పే నేను దొంగన అరబాడుకో మా ఆయన ఇక్కడ పిల్లగానే పోకున్నాడు చూసినావా చెల్లిబట్టి పిల్లగాడు డబ్బాలంగా నా మగడే మనిషి గడిసేపు నమ్మను నన్ను నేను లోట పట్టుకొని పోతే గడి కుప్పలేదు చూడమ్మా మరి నా భర్త నాకు సెలవు పెట్టాడు నీ భర్తను కూడా నువ్వు సెలవు తీసుకొని న్యాయం పెడతారు ఏమండి పోతున్నా సువర్వారు శ్రీవారు తోలునోరే తొత్తు పోతాంది కట్టెనోరైతే కనకన మొగపోనా మనిషి అవును ఇప్పుడు సప్పడిగానే ఉంటాడు ఇప్పుడు నల్లే ఇంట్లో పోయినాక తలుపు లేసి ఒక కొట్టుడా మస్తు కొట్టుడా మన మొగడు పోతా సపరేయో అద్ద నేను అద్ద మంచిదేనా సరే పర్వాలేదు ఏడుగురు దాసుల్లో ఎంబడి పెట్టుకొని వెలుగుకొని బండి బారెట్లు కట్టుకొని ఇళ్ళ నీరు నీరుపై కొలుసు సాంటి నాగబంధ సాగుతున్నాయి చాపంతర వేరము దేవుళ్ళ పూజలకు ఎట్లా బయలుపోతున్నది ఓ తల్లులాలా అది కొండగట్టు అంజన్న పండుగ కోటి భక్తులు నమ చదిగే వేడుక కొండగట్టు అంజన్న పండుగ
పాడబడ్డ గుడిని పాడి వెచ్చి పూయలు ఎత్త గంత పుణ్యం వస్తుందాట చిట్ట చివరి దానికి పాడబడ్డ గుళ్ళల్లో పూయలు ఎత్తనా అని అమ్మవారు సుశీల రాని అగో పాడబడ్డ గుళ్ళ గాడికి వస్తున్నదయ్యా ఓ పెద్దలారా పాడబడ్డ గుళ్ళ గాడికి వచ్చింది గుళ్ళని కళ్ళ తోడు గుడి లోపల మనం పోతారు అమ్మవారు చూసి రాని నల్ల జంగల్ లోపల ఆగో పాడబడ్డ గుళ్ళ కళ్ళ చూసింది నల్ల జంగల్ పాడబడ్డ గుళ్ళ పాడి తెచ్చి ఎత్తనాని ఏడు దాసుల వెనుకంబడి పెట్టుకొని ఆగో గుళ్ళ గాడికి వస్తున్నదయ్యా ఓ పెద్దలారా గుళ్ళ గాడికి వచ్చి గుళ్ళని కళ్ళ తోడు చూడంగా గుడి లోపల మన మోతలేరు కొండెంగలేరు ఉప్పులేరు మోకాళ్ళం అంటున్నదాట ఆగో కాకల కౌసు కాళ్ళం అంటున్నది పిట్టల కౌసు పిక్కలం అంటున్నది ఆగో ఈ పాడబడ్డ గుడి లోపల నిన్ను పాటికి తెచ్చి పూజలు ఎత్తరా అని ఎత్తడుగు తాగ శుద్ధి పెట్టింది ఆ గుళ్ళని తవ్వుతాన్ని మల్లమ్మ వేస్తున్నది కన్న తల్లి కట్టుకున్నది 10,000 వచ్చిన పట్టు చీర చూడలేదు ఆగో గుడి లోపల ఉన్న కౌసంత ఎత్తవుతల వారు వయ్యంగా ఆ పాడబడ్డ గుడి లోపల రానవష్టలింగం బయటపడుతున్నదే ఓ తల్లు రాలో లింగాన్ని నిలబెట్టిందమ్మవారు అడ్డం బట్ట లింగాన్ని నిలబెట్టి పూయలు ఎత్తనాని ఆ తల్లి మాత్రం కలకల కలకల కంటతడ తీసుకుంటా పూలతోటి పూలాభిషేకం వేసింది వాళ్ళతోటి బాలాభిషేకం వేసింది అభిషేకో ప్రియ శంకర లంకరో ప్రియ విష్ణు భోజన ప్రియ బ్రాహ్మణ కలత ప్రియ నారదో అన్నరయ్యా సారడు నీళ్లు పోతే సాంబశివుడు సంతోషపడతాడట వాళ్ళకు వీళ్ళ కయ్యం ముట్టించి కడుపు నింపుకుని నారదునికి ఇష్టమాట ఆగో పప్పన్నం అంటే పదామడు ఓతలు బ్రాహ్మణోత్తములు పప్పు మెతుకులు అనంగా బ్రాహ్మణులకి ఇష్టమాట ఆగో కన్న తల్లి మాత్రం కలకల కలకల కంటతల తీసుకుంటా పూలతోటి పూలాభిషేకం చేసి పాలతోటి పాలాభిషేకం చేసి శంకర సర్వేశ్వర జగదీశ్వర ఎక్కడున్నవర కిరణ గండవాల గంగాధరుడా ఆగో నీలకంఠుడా నిత్యాది నందన పులి చర్మంబర ధరుడ గజ చర్మంబర ధరుడ గంగాధర పక్కన పార్వతి కొప్పున గంగమ్మ కోటి యంత్రాల వాడ కోటి మంత్రాల వాడ శివదేవ సంగమయ్యా అది కత్తలేన తండ్రి మొగిలి పూలు రెండైనా మోస